นอบน้อม เอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญจงได้บังเกิดแก่ญาติโยมต้านสาธุชนทุกคนทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง มาปะกั๋นในวันนี้ เป๋นวันศุกร์ตี้ 10 เดือนกุมภาพันธ์ พุทธศักราช 2566 วันนี้เป๋นวันเดือน 5 เหนือ แฮม 5 ค่ำ เดือน 5 เหนือ แฮม 5 ค่ำ พร่ำว่าเป๋นวันศุกร์ วันศุกร์สุดสัปดาห์ แล้วก็จะหมดละ สัปดาห์แรกของเดือนกุมภาพันธ์ เข้าสู่สัปดาห์ตี้สอง รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ ทุกวันศุกร์ เวลาบ่าย 3 โมง เถิงเวลา 5 โมงแลง เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าประกาศธรรม มาปะมาปบญาติโยมต้านตังหลายเป๋นประจ๋ำ ทุกวันศุกร์ สลับสับเปลี่ยนกับครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ หลายต๋นหลายองค์ วันจันทร์วันก๋านนี่ก็เป๋นตุ๊ลุงยอง หรือว่าต้านชัยวัฒน์ นาคเสโน วันปุธอาตมาภาพก็มาปะญาติโยมต้านตังหลาย แล้ววันพฤหัสบดี อย่างตี้ตะวานี่ก็ยกเวลาหื้อกับวิทยาลัยสงฆ์นครลำปาง คลื่น 106.5 วัดบุญญาวาสวิหาร โดยต้านพระครูสิริธรรมบัณฑิต ผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง แล้วก็ต้านสมชาติ ชาตะปัญโญ เปิ้นก็สลับสับเปลี่ยนกั๋น แตนกั๋นไป ญาติโยมต้านตังหลาย ส่วนอาตมาภาพนั้นก็มาทุกวันศุกร์ สัปดาห์ไหนก็มาเหีย 2 วัน ถ้าเป๋นวันปุธนี่ก็สนทนาธรรมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดปากตางสามัคคีม่อนฤๅษี ช่วงนี้ต้านพระครูเปิ้นบ่อยู่ เปิ้นไปปฏิบัติศาสนกิจ เปิ้นไปงานปฏิบัติธรรมปริวาส ตี้จังหวัดพังงา ก็เริ่มตั้งแต่วันตี้ 3 ตี้ 4 มาแล้ว สิ้นสุดวันตี้ 14 15 กุมภา กว่าตี้เปิ้นจะปิ๊กก็ปู๊นน่ะ วันตี้ 20 ป๋าย ประมาณป๋ายเดือนปู๊นน่ะ ญาติโยมต้านตังหลาย ก่อนตี้จะมาอู้มาจ๋า ก็ขออนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ไล่ตั้งแต่เมืองฝาง ตั้งแต่เมืองฝางมาเนาะ เมืองฝางก็ตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม แล้วก็ญาติโยมตี้ฮับฟังตางในเมืองเจียงใหม่ ฟังตี้คลื่น 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม สถานีวิทยุพระพุทธศาสนาและวัฒนธรรม ตี้วัดฝายหิน FM 104.50 โดยท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ญาติโยมฟังตางสันป่าตองแม่วาง ญาติโยมฟังตางดอยหล่อ สันป่าตองแม่วางป่าซาง บ้านโฮ่งก็ได้ยิน ฟังตี้ 89.50 89.50 บ้านทุ่งเรดิโอ บ้านทุ่งเรดิโอก็ของป้ออุดม ป้าเทียมวรรณ พุทธวงศ์ 89.50 บ้านทุ่งเรดิโอนี่เปิ้นฮับสัญญาณสองช่วงเวลา ช่วงเวลาแรกก็ตี 5 เถิง 7 โมงทุกวัน อันนี้เมื่อเจ๊านี่บ่มีวันหยุด ถ้าว่าเป๋นภาคบ่าย 3 บ่าย 3 นี่ก็จันทร์เถิงศุกร์ ตี้บ้านทุ่งเรดิโอนี่ ก็ขออนุโมทนา ตั้งแต่ต้าลี่ ต้าลี่จอมตองล่องใต้นี่ก็ฟังตี้ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก ก็วันพูกนี้แล้วเน่อ เปิ้นจะมีก๋านทำบุญตักบาตรพระสงฆ์ 1,000 กว่ารูป ตี้วัดห้วยตองสัก ญาติโยมอยู่ใก้อยู่ฮิมก็ไปร่วมบุญกั๋น ไปร่วมบุญใส่บาตร ส่วนนึ่งเปิ้นก็จะมาประเมินสถานีวิทยุ ญาติโยมไปก็เสมือนว่าจะเป๋นแฮงจูงใจ๋ หื้อกับท่านพระครูวาปีวรมนิต เจ้าอาวาสวัดห้วยตองสัก เปิ้นจะได้ทำงานเผยแผ่พระพุทธศาสนาต่อไป ญาติโยมอยู่ใก้หั้นก็ไปหลายๆ เน่อ ญาติโยมตางบ้านหลวงข่วงเปาจอมตองเนี่ย ดอยหล่อเฮานี่ก็ไปได้ ป่าซางเวียงหนองล่องนี่นะ พิธีเปิ้นจะเริ่ม 6 โมงเจ๊า ก็ขอเจริญปอนตวย ญาติโยมตางสันป่าตองจะไปก็ได้นะ ออกบ้านเจ๊าน้อย 6 โมงเจ๊าเน่อญาติโยม 6 โมงบ่เกิน 6 โมงเกิ่งนี่นะ ก็ขอเจริญปอนตวย ตี้วัดห้วยตองสัก วันพูกนี้แล้ว ทำบุญตักบาตรพระจ๋ำนวน 1,000 กว่ารูปนะ วันพูกนี้ก็ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ก็จะไปนักไปหลายอยู่ ขอเจริญปอนเจิญเน่อ ในวันพูกนะ ขออนุโมทนาบุญล่วงหน้า ญาติโยมฟังตางลำปาง ลำปางก็ฮับฟังได้ตี้สถานีวิทยุคณะสงฆ์ วิทยาลัยสงฆ์นครลำปาง FM 106.50 สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหาร อำเภอเมืองจังหวัดลำปาง เป๋นประจ๋ำ สถานีวิทยุตี้เปิ้นฮับสัญญาณนี่ก็ โอ้ ญาติโยมได้ฟังธรรมะกั๋น เป๋นตี้น่าอนุโมทนา ศรัทธาญาติโยมได้ติดต๋ามฮับฟัง มาปะกั๋นแล้ว ก็บ่หื้อได้ขาดแคลนเสียเวลา ต๋อนนี้เวลา 3 โมงกับ 13 นาที นำเสนอสาระธรรมะตี้เป๋นความสนใจ๋ เป๋นความสงสัย แล้วก็อาจจะแตกต่างกั๋นด้วยจารีตฮีตฮอย ด้วยวัฒนธรรมประเพณี ธรรมะเป๋นชาดกกา ป๋นสาระอย่างอื่น เป๋นธรรมะอย่างอื่น เฮาก็ฟังเมื่อเจ๊า แล้วก็ฟังครูบาอาจ๋ารย์รูปอื่นต๋นอื่นเนาะ แต่วันศุกร์นี่ก็อยากจะนำเสนอเรื่องราวตี้มันใก้ตั๋ว ตี้ได้อู้ได้จ๋าไปเมื่อศุกร์ตี้แล้ว เรื่องเกี่ยวกับงานศพ ได้อู้ตั้งแต่ฝ้ายจูงศพเนาะ ได้อู้ตั้งแต่ตุงเหล็กตุงตองนะ ได้อู้เถิงเรื่องของคนต๋ายบ่ดี ต๋ายโหงต๋ายพาย ตานขันเข้าในวัดนะ ตอบไปแล้ว แล้วก็ตะเกียงน้ำมันนะ ได้ตอบไป ได้อู้ไป แล้วก็ก๋านเผาศพ จะเอาหัวศพไปตางทิศไหน เยียะหยังเถิงมีกั๋นพระเจ้ากั๋นอาจ๋ารย์ ได้อู้ไปเรียบร้อย แล้วก็วันนี้จะอู้เถิงเรื่องถุงห่อข้าวนะ ถุงห่อข้าว แล้วก็มาอู้เถิงเรื่อง เวลาเอาศพลงเฮือน คนเมืองล้านนาเฮานี่เปิ้นจะเอาหม้อ หม้อตี้ปั้นด้วยดินเนี่ย จ้ง จ้งหื้อมันแตกนะ ญาติโยม เป๋นจาใด ความหมายมีว่าจาใด ญาติโยมตังหลาย เอาเรื่องแรกก่อน เป๋นจาใดคนเมืองล้านนาเฮา เมื่อจะเอาศพไปเผา เวลาจูงศพเนี่ย คนตี้แบกตุงสามหางนี่เปิ้นสะปายถุง บางตี้ก็ฮ้องว่าถุงข้าวด่วน บางตี้ก็ฮ้องถุงข้าว 100 ห่อ บางตี้ก็ฮ้องถุงแป๊ว อันนี้ข้าวห่อนำตาง แล้วแต่จะฮ้อง จื้อนั้นแตกต่างกั๋นไป ในวันตี้จะเผาศพ บรรดาลูกหลานก็จะจ้วยกั๋นห่อข้าวน้อยๆ เอาใส่ในถุงสีขาวนะ ใจ๊ผ้าขาวมายับ มาเย็บ มาแป๋ง บ่าเดี่ยวนี้เปิ้นก็มีสำเร็จนะ เปิ้นเอามาตวยปราสาทนะ เอามาตวยเจ้าของตี้เปิ้นขายปราสาท เปิ้นเอามาตวยเรียบร้อย ตุงสามหางมีมาเรียบร้อย บางตี้เปิ้นก็ห่อข้าวแล้วก็มีหมาก มีปู มีปูลี มีเงินใส่ในถุงหั้นเหียน้อยนะ อันนี้จัดเป๋นพิเศษ บางครั้งก็เปิ้นก็มีก๋านประดับตกแต่ง ญาติโยมนะ ประดับตกแต่งก็คือว่ามีกระดาษเงินกระดาษทองนะ แป๋งเอาไว้ ใส่เอาไว้เปื้อความสวยงาม แต่สมัยโบราณนี่จะใจ๊ถุงตี้เปิ้นใจ๊ประจ๋ำตั๋วของคนต๋ายนั่นน่ะ ซึ่งคนแต่ก่อนบ่าว่าแม่ญิงป้อจายนี่เปิ้นจะมีถุง ถุงสะปาย ถุงห่อข้าวประจ๋ำตั๋ว เวลาเดินทางนะ เฮาจั้งหันญาติโยมปี้น้องตางแม่แจ่มนี่เปิ้นมี เปิ้นสะปายถุงกั๋นหมดอะ เวลามีงานน่ะ สังเกตได้สะปายถุง เนี่ย เดินทางก็จะต้องเกียมของใส่ถุงนี้ เอาไว้ใจ๊ระหว่างตาง กู้คนก็มีถุงประจ๋ำตั๋ว บ่ว่าจะคนในถิ่นไหน จะเป๋นคนยวน คนลื้อ คนเขิน คนยอง ไตใหญ่ คนลาว ปี้น้องชนเผ่า ต่างก็ใจ๊ถุง ถุงห่อข้าว เนี่ย อันนี้เอาไว้ใส่ของ ก็คงจะเหมือนคนปัจจุบันตี้เขามีเป้เนาะ เขามีเป้ มีกระเป๋า กระเป๋าสะปายกา กระเป๋าเป้ไว้ตังหลังกา ก็ว่ากระเป๋าติ้วกา อี้น่ะ เวลาเดินทางไปตี้ไหน เมื่อเกียมห่อข้าวแล้ว ลูกหลานญาติคนใดคนนึ่งก็ เปิ้นก็จะเอาไปไว้ตี้ใก้หีบ เอาไว้ตี้ใก้ตุงสามหาง เปื้อสะดวกกับคนตี้ก๋ำตุงสามหาง ถือตุงสามหาง จะได้สะปายถุงห่อข้าวนั้นไปตวย แล้วก็บอกหื้อกับคนต๋ายว่า เออ อันนี้เป๋นห่อข้าวเน่อ ตี้จะเอากิ๋นระหว่างเดินทาง บ่ดีแวะตี้ไหน หื้อตั้งใจ๋เอาตังหน้าไปเน่อ ไปดีเน่อ นะ ถ้าเถิงแม่น้ำใหญ่ ข้ามบ่ได้เนาะ ถุงนี่ก็มีเงินมีทอง นะ เอาเงินเอาทองใส่แล้วก็จ้างเน่อ จ้างหื้อเขาเอาข้ามไป เนี่ย ว่าจบแล้วเปิ้นก็วางถุงนี้ ห่อข้าวนั้นเนี่ย ญาติโยม เปิ้นเปรียบเหมือนกับเวลาเฮาเดินทางสมัยบ่าเก่าโบราณนี้ เปิ้นต้องเกียมเสบียง นะ ศรัทธาญาติโยม เป๋นภาษาบาลี ปรากฏในธรรมว่าปาไฐยัง มีในธรรมนิพพานสูตร ปาไฐยัง แปลว่าเสบียง แปลว่าข้าวห่อ นะ ญาติโยม อันเนี้ยเปิ้นเทียบไว้เหมือนกั๋นว่า ภิกขเว ดูราภิกขุตังหลาย กูตถาคตะ กำว่าตถาคตะ คือตถาคต คือพระพุทธเจ้าตรัสฮู้แล้ว จึงนำมายังอุทานคาถาเทียบเปรียบไว้หื้อต้านตังหลายได้สดับฮับฟังว่า ยังมีเมืองอันนึ่ง สุขเกษมยิ่งนัก ย่อมเป๋นตี้พักอาศัยแห่งบัณฑิตา ผู้มีปัญญาไวฉลาด คือหมู่นักปราชญ์เจ้ามวลมี เป๋นสุขีเตี้ยงเต๊า บ่มีวันแก่เฒ่าและต๋าย เต้าว่าหนตางตี้จักกฎหมายไปสู่เป๋นสัตว์ฮ้ายอยู่อาศัย เป๋นต้นว่าราชสีห์ หมาใน เสือโคร่ง เสือเหลือง ฮ้องเสียงคางคาย และจ๊างหลาย และผีป่า สัตว์ร้ายล่าต๋ามตาง แม่นปุคคละผู้ใดมักใค่หื้อไปรอด หื้อมีปัญญาจอดมั่นกุ้ง อยู่กับต๋น อันนึ่งเป๋นหนตางไก๋ไปยาก เตียนย่อมมีเข้าของมากหลายประก๋าน อันจักเป๋นเสบียงไว้ไปหน้า จึงจักป๊นป่ายืดยาวไก๋นั้นแล อันว่าเข้าของเงินคำอันกูตถาคะ หมายเถิงตถาคตนะ อันกูตถาคตะนี่ กล่าวว่าหื้อเอาไปนั้น บ่ใจ้เข้าของแต๊ คือหากได้แก่อานิสงส์ส่วนบุญตานอันจอบ ประกอบด้วยศีล ตาน ภาวนากรรม และเอาแก้วตังสามเป๋นตี้จั้ง ผู้บ่เอาแก้วตังสามเป๋นตี้เปิ้งอาศัย ก็บ่ได้ข้ามตางย่านกว้าง คือบ่อาจข้ามวัฏสงสารนั้นแล ท่านผู้ฟังญาติโยม อันนี้เป๋นบทตี้ยกมา ปรากฏในธรรมนิพพานสูตร ก๋านห่อข้าวนี่ญาติโยมใส่ถุงเนี่ย เป๋นเครื่องเตื๋อนใจ๋ คนใดได้หันก็พิจารณา เออ แม่ลูกหลานจะฮักกั๋นสักปานใด จ้วยกั๋นห่อข้าวหื้อกี่ห่อก็ต๋าม ถ้าเฮาเป๋นผู้ตี้มิจฉาทิฏฐิ มีความหันผิด บ่ฮู้จักบุญจักบาป บ่ฮู้จักบาปบุญคุณโต้ษ บ่ฮู้จักแก้วตังสามประก๋าน บ่ฮู้จักพระรัตนตรัย บ่เกยทำบุญนะ บ่เกยปฏิบัติกุศลหื้อเกิดกับต๋น คือว่าบ่มีตานศีลภาวนา ก็เหมือนว่าเฮาบ่มีเสบียงนั่นเนาะ นะ สำหรับเดินทาง ปาไถยังเสบียงในก๋านเดินทางเนี่ย ญาติโยม คือตาน ตานก็เหมือนข้าวห่อ ตี้เฮาจะต้องเซาะต้องหา เมื่อเฮายังมีจีวิตอยู่ นี่ญาติโยม ถุงนี่เปิ้นว่าถุงข้าวห่อ ถุงข้าวด่วน นะ เนี่ยหยังเปิ้นเอาใส่ 100 ก็อุปมาก็ว่า คนเฮาอายุบ่เถิง 100 นะ บางคนก็ห่อข้าวมาน้อย อายุเต้าใดก็ด่วนจากต๋ายไป ต๋ายยังหนุ่มยังก่ำ ห่อข้าวหมดเหียก่อน เสี้ยงละอี้นะ อันนั้นญาติโยมก็คือบุญกิ๋นบุญตาน แล้วก็เป๋น นิมิตหมาย เป๋นเครื่องหมายเตือนสติคนอยู่ โอ้ คนเฮาเมื่อต๋ายไปแล้วก็มีก้าบุญกิ๋นบุญตานน่ะนำหน้าไป คือเปิ้นเอานำหน้าน่ะ เวลาเฮาลากศพนะ เวลาเฮาจูงศพ ญาติโยมเน่อ เอ้า ต่อมา เวลาเอาศพลงบ้านลงเฮือนคนเมืองล้านนา เป๋นจาใด เปิ้นเถิงเอาหม้อน้ำนะ จ้งหื้อมันแตก เมื่อก่อนเปิ้นทำกั๋น บ่าเดี่ยวบ่ได้หัน บ่าเดี่ยวบ่ใค่มีแล้วนะ ท่านผู้ฟังญาติโยม ในเวลายกศพลงจากบ้าน เอาศพออกบ้านเนี่ย จะมีก๋านจ้ง กำว่าจ้งคือโยน โยนเอาหม้อน้ำตี้เฮาใจ๊ดื่มได้กิ๋นเนี่ยนะ หื้อมันแตก หม้อน้ำแต่ก่อนเปิ้นก็เอาดินเผาหยัง บ่าเดี่ยวนี้มันเป๋น หม้อน้ำเฮามันเป๋นตู้เย็น หม้อน้ำเฮามันเป๋นเครื่องทำน้ำเย็น เป๋นเครื่องทำน้ำฮ้อน หม้อน้ำสมัยบ่าเดี่ยว มันเป๋นขวด มันบ่มีน้ำบวย มันมีจอก บ่มีหม้อน้ำหยังบ่าก่อนอะ แต่ก่อนนี่หน้าปอยหลวงนี่ โอ้ จัดเวรกั๋นละ ตักน้ำใส่หม้อ เอาใส่น้ำต้นฮับหัววัด ก็จะมีกรรมก๋าน เอาน้ำต้นเหียอันสองอัน ฮับหัววัดนี่ ญาติโยมเปิ้นจะมี น้ำหม้อนี่ โอ้ สมัยเก่ามันถ้าจะบ่อันสะดวกอย่างบ่าเดี่ยว บ่าเดี่ยวนี้สั่งมาเป๋นลำเป๋นลำ จะเอาน้ำขวดใหญ่ขวดน้อยกิ๋นอย่างใดสบาย แต่มันสะดวก แต่มันก็ทำหื้อลำบากอย่างนึ่ง ก็คือว่าคนเฮาบางทีกิ๋นไหนขว้างหั้นนะ กิ๋นหั้นก็ขว้างหั้น โอ้ แต่ก่อนนี่ขวดน้ำบ่มี เฮาก็กิ๋นน้ำบวย กิ๋นน้ำหม้อเอา เถิงเวลาอยากกิ๋นแล้วก็เตียวไปกิ๋น เปิ้นมีเป๋นจุดเป๋นจุด เปิ้นเอาเฟืองหรอ เอาเฟืองมาขดขดขด แล้วก็เอาใส่ห้าง ใส่หิ้ง หื้อมันเย็น บ่าเดี่ยวนี้มันเป๋นกิ๋นน้ำแบบขวด กิ๋นไหนขว้างหั้น เป๋นแก้วพลาสติก เป๋นแก้วโหล แก้วพลาสติก คนเฮากิ๋นแล้วขว้างหั้นละ ก็บ่เก็บ บ่เก็บ บ่เคลียร์ ก็เลยทำหื้อสกปรกนะ ญาติโยม เสียงใค่หายไปหำละ ยังบ่เถิงชั่วโมงเตื้อ เอาละ ดื่มน้ำแล้ว อากาศมันเริ่มฮ้อน เมื่อเจ๊านี่มันเย็น เมื่อเจ๊านี่เย็น ญาติโยม ข่าวเปิ้นว่าอั้น ตั้งแต่วันตี้ 9 เถิง 14 นี่ อากาศจะเย็นเมื่อเจ๊า แล้วก็มาฮ้อนเมื่อตอน ฮ้อนแต๊เน่อ เมื่อตอนนี่นะ ตากผ้านี่สบาย มาอู้เถิงเรื่องหิ้งน้ำนี่ก่อน ลามไปแถวปอยหลวงปู้นเนาะ อู้เถิงน้ำต้น อู้เถิงหิ้งน้ำ หม้อน้ำ อันนี้เปิ้นก็เอาใจ๊ดื่มสำหรับคนเมืองเฮา เปิ้นจะมีจานนะ มีจาน เปิ้นฮ้องว่าหิ้งน้ำ แล้วก็อยู่นอกบ้านปู้น สำหรับคนเดินผ่านไปมา เปิ้นก็มีฮ้านนะ มีฮ้านน้ำ เมื่อยกศพลงจากเฮือนออกบ้าน ก็จะมีก๋านจ้งก๋านโยนหม้อน้ำนี่ขว้าง ซึ่งคนโบราณเปิ้นก็เปรียบว่า อันนี้สังขารร่างก๋ายของเฮาเนี่ย เหมือนหม้อน้ำหรือภาชนะดิน มันก็จะต้องแตกสลายไปในตี้สุด ภาชนะดินตี้หม้อน้ำทำแล้วเนี่ย ล้วนมีความแตกสลายเป๋นตี้สุด ฉันใด จีวิตของหมู่สัตว์ก็ฉันนั้น ญาติโยมตังหลาย นี่ ก๋านได้เอาหม้อจ้งลงโยนไปหื้อแตก ก็เป๋นก๋านสอนคนอยู่ สอนคนเป๋น หื้อเข้าใจ๋เถิงสภาพจีวิตตี้เกิดขึ้นตั้งอยู่แตกสลายไป เหมือนสังขารคนเฮา ก็มีก๋านเกิดดับ ก๋านแตกสลาย บ่ใจ้เป๋นของจีรังยั่งยืน ตี้จะอยู่ได้เมินนี่มันบ่มี มันก็ต้องเสื่อมสลายแตก แยกย้ายกั๋นไป ดินไปสู่ดิน น้ำไปสู่น้ำ ลมสู่ลม ไฟสู่ไฟ ดินน้ำลมไฟแยกกั๋นออกไป เป๋นอย่างนี้ทุกรูปทุกนาม แล้วแถมอันนึ่ง บางตี้เปิ้นจะมี เนี่ยอย่างเวลาเอาศพไปป่าเหี้ยวป่ากำ ไปป่าเหี้ยวป่าจ๊า เถิงมีก๋านแบกหม้อไฟนำหน้าไปตวย คนสมัยเก่าโบราณนี่จะมีก๋านจุดไฟใส่หม้อดิน แล้วเปิ้นก็เอาเปือกบ่าป๊าวน่ะมาเป๋นเจื๊อ หื้อมันเป๋นควัน นะ แล้วก็เอาไม้ฮวก ไม้ซางมาผ่ากลาง กีบหม้อไป กีบปากหม้อไป นะ มัดหื้อมันแน่น แล้วก็หื้อคนแบก หื้อคนหามกั๋นนำหน้าไป กู้กับก๋านแบกตุงสามหาง บ่าเดี่ยวนี้มีละเนาะ อู้เถิงสมัยเก่านะ ควันจุ้งๆ เน่อ เฮ้อ ควันจุ้งๆ อะ มันเป๋นเปือกบ่าป๊าวเหรอ ควันจุ่นๆ ไปปู้นล่ะ หามไป หามหม้อนี่ จุดไฟต๋ามไฟอะ ควันจุ่นๆ ไปปู้น อันนี้เปิ้นเอาหยัง เอาเป๋นไฟสำหรับเผาศพนะ คนโบราณนั่นเปิ้นบ่มีกับไฟ เพราะหยัง มันเขียม บ่มีกับไฟ บ่มีไม้ขีดไฟนะ ถ้าว่าจะจุดไฟแต่ละครั้งนี่เปิ้นเอาเหล็กตี๋กับหินนะ เอามาสูสีกั๋นนะ หื้อเกิดประกายไฟ แล้วก็เอาสำลีผสมเผา ผสมเผา ผสมอันดินปืนนี่นะ เปิ้นฮ้องว่ามื้อ มื้อ เมื่อมันมีประกายไฟขึ้นมาแล้วบ่ มันก็สะเด็นไปติด ไปติดอันเผา ไปติดอันดินปืนนี่นะ แล้วก็เป๋นเจื๊อเพลิง ไฟนี่มันก็จะติดกับอันสำลีนะ ศรัทธาญาติโยม ติดกับงิ้วกับสำลี แล้วก็ทำก๋านเป่า เป่า เป่า เกิดเป๋วขึ้นมา ก็เอาเจื๊อไฟนี่มาจ่อแถมกำนะ ก๋านตี๋เหล็กไฟนี่ โอ้ มันยากลำบากนะ เวลามีความชื้นสูง เวลามันอับชื้นนี่ โอ้ มันติดยากนะ ปรากฏในมหาจาติ ธรรมมหาจาตินี่ ฉบับสร้อยสังกร กั๋นจูจก กั๋นจูจกมีเหมือนกั๋น ตั้งเหล็กไฟอันกดห่าง ขดขององอด ผัดหื้อปอย้อยศอก ย้อยศอก ผัดหื้อเหื่อ ผัดหื้อเหื่อปอย้อยศอก จึงจะออก เนี่ย จึงจะออกละเมียง ก็คือว่ามันยาก มันลำบาก ความยากลำบากนี่ก็ โอ้ เปิ้นก็จะต้องจุดไฟไปตวย ต๋ามไฟไปตวย นะ แต่ตี้เปิ้นใจ๊นำมาเกี่ยวกับศพนั่นน่ะ เปื้อต้องก๋านเป๋นปริศนาหื้อฮู้ว่า ตางเดินของคนเฮานี่ มีอยู่สองอย่างคือมืดกับแจ้ง นะ คนบางคนอาจไปตางมืด คนบางคนก็อาจไปตางแจ้ง เนี่ย เปิ้นก็เลยฮ้องเปรียบเทียบเหมือนกั๋นว่า โชติตโมปรายโณ บางคนมาแจ้งไปมืด ตโมโชติปรายโณ บางคนมามืดไปแจ้ง ตโมตโมปรายโณ บางคนมามืดไปมืด แล้วก็โชติโชติปรายโณ บางคนมาแจ้งไปแจ้ง มาแจ้งไปมืดก็ได้แก่ว่า คนตี้เกิดมาได้ป้อดีแม่ดี ฐานะดี ครอบครัวดี ได้ฮับก๋านศึกษามาดีพร้อมกู้อย่างน่ะ รูปสวยรวยทรัพย์ แต่ตั๋วเองกลับประพฤติบ่ดีนะ คบเจ้าหมู่นะ คบคนพาลเป๋นมิตร ติดอบายมุข บ่ฮู้จักบาปบุญคุณโต้ษ นำปาตระกูลตกต่ำ ทำแต่ความชั่ว สุดท้ายก็มืดมน นี่ มาแจ้งแต๊ไปมืดเสีย มามืดไปแจ้งก็คนตี้เกิดมาบางทีก็ โอ้ ตะกำลำบาก ตุ๊กข์ยากจนข้นแค้น ตุ๊กข์แสนสาหัส ก๋ำพร้าป้อแม่ก้า ครอบครัวหย่าร้างกั๋นก้า เนี่ย บ่มีคนอุปถัมภ์ แต่ว่ามีความประพฤติดี หมั่นมีความเพียร มีความขยันหน้าตี้ก๋านงาน ยกฐานะ พยุงฐานะตั๋วเก่าหื้อสูง นะ ทำแต่บุญกุศล เมื่อต๋ายไปก็ไปสู่สุคติ ก็คือเป๋นตี้เป่ง ตี้แจ้ง ตี้สว่าง มามืดไปมืดก็ คนตี้เกิดมามีกรรม มีความลำบากอยู่แล้ว ไปบ่ปอก็มาประพฤติบ่ดี เป๋นตี้รังเกียจของสังคม ต๋ายไปก็ไปสู่ทุกขติ คนก็ปากั๋นแจ้งด่า บ่ดีใบ้ บ่ดีง่าว ต๋ายก็ดี คนบ่ดีนี่เขาต๋ายเหียก็ดี เขาว่าอี้ นะ อันนี้ก็มามืดไปมืด มาสว่างไปสว่าง อันนี้ก็คือคนตี้เกิดมาพร้อมมีความดี นะ อยู่อย่างมีคุณประโยชน์ สร้างสรรค์พัฒนา บ่มีสิ่งตี้เป๋นโต้ษ คนก็สรรเสริญยกย่อง ต๋ายไปก็ไปสู่สุคติ เป่งแจ้งรุ่งเรือง อันนี้เป๋นปริศนา ตี้เปิ้นเอาหม้อไฟนำหน้าศพ ปัจจุบันนี้ยังปอมีหันพ่อง แต่ว่าบ่นักแล้ว บางตี้ก็เลิกกั๋นไปละ นะ ญาติโยม แล้วก็เป๋นจาใด นะ ก๋านเอาศพไปเผา ก็เปิ้นเถิงมีควัก มีกระทง เนี่ย ในเมืองล้านนา ส่วนใหญ่ก็ตังเจียงใหม่นี่เนาะ เมื่อเอาศพไปเผา เปิ้นจะมีควัก ควักหรือว่ากระทง เป๋นเครื่องเซ่นสามอัน ใส่ในพานขัน นะ ใส่ในพานนั้นขันสีแดง อันนี้เปิ้นฮ้องว่าขันนำตาง นะ ถ้าใจ๊ในก๋านแห่ครัวตาน เปิ้นก็ฮ้องขันนำตาน ถ้าเอาไปใจ๊กับงานศพ เปิ้นฮ้องว่าขันนำตาง สะกดด้วยงองู แล้วก็ถ้าเป๋นก๋านกิ๋นตานแห่นี่ เปิ้นก็นำตาน สะกดด้วยนอหนู เนี่ย ในขันนำตานนั่นก็ เปิ้นบ่ใส่เครื่องเซ่น จะมีก้าดอกไม้ธูปเตียนใส่ แต่ถ้าเป๋นขันนำตางนี่ เปิ้นจะมีกระทงหรือว่าควัก แป๋งทำด้วยใบต๋อง สามควัก นะ อันนี้ใส่หมากใส่ปู ข้าวกล้วยอาหารอย่างละน้อยละน้อย นะ เปื้อใจ๊ในสามกรณี อันนี้ถ้าเป๋นในเมืองนะ ก็แหมอย่างนึ่ง นอกเมือง ก็แหมอย่างนึ่ง คือว่าอย่างกับตี้เปิ้นจะเผา ถ้าว่าในตั๋วเมืองเจียงใหม่เนี่ย ต๋ายในเมืองแล้วอย่างน่ะ จะเอาไปเผาเว้ยเนี่ย คือเปิ้นใจ๊ซื้อออกเวียงนะ ศพนี่จะผ่านออกประตู๋ไหยานะ แล้วเปิ้นจะเอาควักเครื่องเซ่นนี่นะ เปิ้นเอาไปไว้ตี้หอเจ้าจอมสลีนะ เปื้อจะขออนุญาตเอาศพออกเวียงผ่านประตู๋เมือง เวลาศพผ่านประตู๋นั้น เปิ้นก็จะหยุดเหียกำ หยุดแล้วก็มีก๋านบรรเลงเพลงแห่ศพ เมื่อกองผ่านประตู๋ไป เปิ้นจึงบรรเลงเพลงไปแถม แล้วอันตี้สองคือว่า เปื้อซื้อเข้าไปหิ้ว นี่เปิ้นฮ้องว่าควักเชียงเมียง เอาไปไว้ตี้ต้นไม้สลีกา ประตู๋ปะหิ้วกา สุสานไหยานี่เปิ้นจะมีตี้เอาไว้ควักเชียงเมียง เปื้อขออนุญาตเอาศพมาเผา ประเพณีแต่ก่อนนี่เปิ้นก็จะใจ๊ กับเจ้านายเจ้าพญา เพราะว่าเสี้ยงเมี่ยงเนี่ย เป๋นจื้อของคนผู้นึ่ง ซึ่งเป๋นกู้ปรับกับเจ้าพญา เจ้าเมือง ต๊าวพญา นะ มักจะมีก๋านทำก๋านค่ำ ก๋านค่ำนั้นคือทำทารุณน่ะ ทารุณกรรมโดยก๋านอาฆาตว่า เออ จะค่ำเต๊าต๋ายอะ คือแม้แต่ต๋ายก็ยังไปรังควานราวีหื้อได้ฮับความลำบาก ก็เลยมีก๋านสังเวยเสี้ยงเมี่ยงก่อนจะเข้าประตู๋ปะเหี้ยว ในนิทานปื๊นเมืองคือว่า คนตี้เป๋นกู้ปรับเนี่ยมีสามจ๋ำพวก เสี้ยงเมี่ยงค่ำพญา กะตำปาค่ำตุ๊ ปู่เสดค่ำลัวะ คนก็เลยกั๋ว แต่บ่าเก่าโบราณนี่มีคนบอกว่าเวลาบ่ไปวางควักเสี้ยงเมี่ยงจะเกิดอาเพศ คือว่าฝนจะตกตึงเมื่อวันเมื่อคืน เกิดลมหลวงพายุ เนี่ย แล้วก็ศพลุกขึ้นมานั่งเวลาเผา คนโบราณเปิ้นจะว่า เป๋นแต่เสี้ยงเมี่ยงมาค่ำขาราวีนั่นเนาะ เปิ้นจะว่าอี้ แล้วอันตี้สาม เอาซื้อตี้จะเผา คือว่าควักแม่ธรณี นะ โดยความเคารพนับถือ เฮาจะเผาศพอันเป๋นอสุภะ เป๋นของสกปรก ในแผ่นดินของแม่ธรณี ก็ขอหื้อแม่ธรณีเนี่ยอโหสิกรรม ขออภัย ขอโต้ษตี้ได้ล่วงเกิน เฮาจะเผาตั๊ดนี้เน่อ เปิ้นก็วาง นะ ก๋านวางเครื่องเซ่นนี่ คือเครื่องสังเวย เป๋นก๋านขออนุญาต เป๋นก๋านแสดงความเคารพอ่อนน้อม นะ ในสิ่งตี้เฮาแสดงออก อันนี้เป๋นปกติ เป๋นนิสัยของคนเมืองล้านนาตี้มีความสุภาพอ่อนโยน มีจิตเมตต๋า ตี้ได้ฮับก๋านปลูกฝังมาตั้งแต่บ่าเก่าโบราณมาแล้ว แล้วแถมอันนึ่งตี้มีความสงสัย ก๋านเผาศพเนี่ยหยังเถิงเอาแม่ญิงนอนหงาย ป้อจายนอนคว่ำ ญิงหงายจายคว่ำ เนี่ยเป๋นจาใด ญาติโยมตังหลาย แบบนั้นนี่เป๋นก๋านเผาศพแบบบ่าเก่าโบราณ ปัจจุบันนี่บ่เกี่ยวกั๋นนะ เออ หงายตึงแม่ญิงป้อจาย นะ แล้วก็ตี้ว่าอย่างอี้เนี่ย ศรัทธาญาติโยม เปื้อเป๋นปริศนาธรรม ปริศนาธรรมจาใด ปริศนาธรรมแก่คนตี้ได้หันว่า โอ้ ตลอดเวลาในสังคมเมืองเฮาแต่เดิมเนี่ย เปิ้นหื้อป้อจายเนี่ย เป๋นผู้นำ เป๋นหัวหน้าครอบครัว เป๋นจ๊างเฒ่าหน้า เป๋นผู้สูงสุดในสังคม นะ เมื่ออยู่สูงก็จะต้องผ่อลงมาตี้ต่ำ นะ อยู่สูงหื้อนอนคว่ำนะกะ เนี่ย ศรัทธาญาติโยม คนตี้ดูแลเอาใจ๋ใส่ผู้ใต้ปกครอง เขาขาดเหลืออะหยัง บกพร่องอะหยัง ก๋านตี้อยู่สูงก็จะได้หันชัด นะ แต่ถ้าอยู่สูงนี่ก็ ศรัทธาญาติโยมมัน ถ้าอยู่สูงบ่ยอมผ่อลงต่ำ บ่สนใจ๋คนตี้อยู่ตังลุ่ม คนอยู่ใต้บังคับบัญชา ก็ถือว่าเป๋นก๋านผิดธรรมเนียมจารีต แม่ญิงสมัยโบราณนี่ แม้จะมีความฮู้มีความสามารถเต้าใด เปิ้นก็บ่มีก๋านก้าวก่าย บ่มีก๋านล่วงขนบธรรมเนียมประเพณี ก็จะยอมหื้อเป๋นผู้ต๋ามไปตลอด ก็เลยเป๋นผู้ตี้จะต้องคอยฮับฟังปฏิบัติต๋ามกำของป้อจายตี้อยู่เหนือต๋น ดังกำบ่าเก่าโบราณสอนไว้ว่า อยู่สูงหื้อนอนคว่ำ อยู่ต่ำหื้อนอนหงาย ป้อจายนี่มีฐานะสูงกว่าเวลาต๋าย เวลาจะเผา ก็เลยเอานอนคว่ำ นะ แม่ญิงมีฐานะต่ำกว่าเวลาต๋าย เปิ้นก็เลยเอานอนหงายอย่างนี้ แล้วก๋านใส่ปราสาท ก๋านตานเฮือน เนี่ย คนต๋ายจะได้ฮับ จะได้อยู่ก่อ นี่ ญาติโยม ปราสาทกา เฮือนกา เฮือนตาน เฮือนน้อยกา ปราสาทกา ก๋านอุทิศบุญสิ่งใดก็ต๋ามหื้อคนต๋ายนี่ ก๋านจะได้ฮับหรือบ่ได้ฮับก็แล้วแต่ว่า สภาวะหรือว่าสถานตี้ของคนนั้นจะไปอยู่ภพภูมิใดนะ ถ้าไปเกิดเป๋นสัตว์นรก ไปเกิดเป๋นสัตว์เดรัจฉาน ดวงวิญญาณจะได้ฮับแต่ส่วนบุญนะ บางทีก็บ่ได้ฮับก็มี ได้ฮับน้อย ไปเป๋นเปรต เป๋นอสุรกาย ก็มีโอกาสได้ฮับขึ้นมานักแถมน้อยนะ แต่ก็อยู่ตี้วิสัยของสัตว์เหล่านั้น จะมาฮับฮู้ จะมาอนุโมทนาก่อนะ จะมาอนุโมทนากา มาอนุโมทนากา ปราสาทในตางล้านนานี่ เปิ้นจะจัดทำสำหรับใส่ศพ เปื้อจะเอาไปฌาปนกิจ เอาไปประชุมเพลิง เอาไปเผาตี้สุสานป่าจ๊า บางแห่งก็เอามาใส่ศพบ่ได้นะ บ่ได้ถวายเปื้ออุทิศบุญไป ถ้าอย่างนั้นก็จะบ่ได้ฮับ แต่ถ้านิมนต์พระมาทำก๋านถวาย อันนี้เปิ้นฮ้องว่าตานปราสาท มีก๋านอุทิศส่วนกุศล มีก๋านกรวดน้ำนะ ถ้าดวงวิญญาณฮับก็อนุโมทนาบุญ ก็ได้ฮับส่วนบุญ สำหรับเฮือนน้อยตี้เฮาจัดทำขึ้นมา มีข้าวของเครื่องใจ๊ต่างๆ ของใจ๊ของคนต๋ายกา ซื้อใหม่เข้าใส่กา บางตี้นี่ก็ โอ้ เฮือนบ่ปอ เฮือนหลังน้อยล้ำ เนี่ย ใส่ครัวนักเข้านักเข้า ลามออกมา มีแผวรถเครื่อง มีแผวตู้เย็น ทีวี เนี่ย เฮือนนั้นใส่บ่ปอ ลามออกมาตังนอก ใส่ครัวสะปะหมด อันตี้จะเผาศพ เปิดทีวีไว้หั้น เปิดวิทยุไว้หั้น อีกก็มี อันนั้นก็แล้วแต่นะ เอาตี้สบายใจ๋นะ ญาติโยมต้านตังหลาย อันนี้ก็เป๋นคตินิยมนะ ในฝ่ายมหายานนะ อย่างจีนนี่เปิ้นจะมีพิธีกงเต็ก เปิ้นจะแป๋งอะหยังจ๋ำลองอะ เปิ้นจะแป๋งครัวแป๋งหยังไว้ รถยนต์อะหยังต่างๆ นี่ คนจีนนะ แล้วเปิ้นเผาหั้นเน่อ เนี่ย ญาติโยมอุทิศบ้าน บางทีก็แป๋งข้าทาสไปตวย ของใจ๊กู้อย่างอะ พิธีตังจีนนี่ พิธีกงเต็กนี่ บ่ได้ใจ๊ของแต๊ เป๋นกระดาษ เนี่ย เมื่อเสร็จพิธีก็เผา เผาแล้วก็ส่งหื้อดวงวิญญาณ อี้นะ นะ ญาติโยม ของใจ๊แต่ละอย่างเนี่ย ตี้เปิ้นถวาย ตี้เปิ้นตานนี่ ของคนเมือง คนล้านนาเฮานี่เป๋นของแต๊เลย เนี่ย เปิ้นก็เลยนิยมถวายแก่พระ หื้อเปิ้นเอาไปใจ๊ตี้วัดตี้วา ของเครื่องใจ๊ต่างๆ เครื่องใจ๊ไม้สอย เป๋นเต๋ากา เป๋นไห ไหนึ่งข้าว เป๋นหม้อ เป๋นปาก เนี่ย ใส่หมดอะ เนี่ย บางทีถ้าอันใดตี้มันเหมาะบ่ควรก็ เอา ปู๋จาเน่อ ต้านตุ๊ลุง ขอปู๋จาเหีย ยกเว้นแต่ปราสาทตี้ใส่ศพ อันนี้เผาไปเลย อันนี้เหมือนกับคนจีน มีเรื่องเป๋นอุทาหรณ์สำหรับเรื่องนี้นะ ญาติโยมเปิ้นเล่าไว้นะ มีแม่ญิงคนนึ่งต๋าย มีลูกสาวสองคน ก็จัดงานศพนะกะ หื้อมีแป๋งบ้านแป๋งเฮือนน้อย ตานของใจ๊หลายอย่างตวย ซื้อมาพร้อมหมดกู้อย่างนะ วันนึ่งก็เอาวิญญาณไป เปิ้นฮ้องว่าเอาไปถาม เอาลงขอน เอาไปส่ง ห่างไปหลายต่างจังหวัด ไปหลายร้อยกิโล เมื่อมาลงขอนแล้วบ่ เนี่ย วิญญาณนั่นก็บอกหื้อลูกสาวตึงสองว่า ขอหื้อตานเฮือนหื้อแม่แหมกำ ลูกหลานก็สงสัย ถามว่า โอ้ ก็ตานแต๊ตานว่าทำบุญหื้อแล้วลูก อี่แม่บ่ได้ฮับกา เนี่ย บอกว่าทีแรกก็ได้ฮับ แล้วก็อยู่ในเฮือนหั้นน่ะ เนี่ย ต่อมามีวิญญาณมาอยู่ตวย วิญญาณนี่จื้อว่านายเต๊า นายเต๊านี่มันเป๋นนักเลง ต๋อนตี้มันเป๋นคนนะ เป๋นนักเลงอันธพาล นะ ต๋ายเป๋นผีก็ยังเป๋นผีนักเลง ต๋อนเป๋นคนนี่เป๋นนักเลงหาเรื่องโดนเปิ้นฆ่า นะ ทีนี้ต๋ายเป๋นผีมันมาลู่อี่แม่ มาลู่เฮือนอี่แม่ มันบ่หื้ออี่แม่อยู่ มันมายึดบ้านอี่แม่ มันไล่อี่แม่หื้อไปอยู่ตี้อื่น มันยึดเฮือน แม่บ่ฮู้จะเยียะจาใด ขอหื้อหมู่สูนี่ มันลู่อี่แม่ มันลู่เฮือนอี่แม่ มันบ่หื้ออี่แม่อยู่ มันมายึดบ้านอี่แม่ มันไล่อี่แม่หื้อไปอยู่ตี้อื่น มันยึดเฮือน แม่บ่ฮู้จะเยียะจาใด ขอหื้อหมู่สูนี่ ต๋าย โอ้ ต๋ายเป๋นอนาถา เป๋นศพอนาถา ฐานะยากจ๋น ญาติเขาเมียเขาก็เลยมาปู๋จา ปู๋จาครัว ปู๋จาของ ตี้เอาตานหื้อแม่นั้นไปแล้ว เอาลูกวัดไป เอาไปตานหื้อนายเต๊าแถม นายเต๊ามันก็เลยบ่ยอม มันก็เลยมาลู่ห้องอี่แม่นี่ เนี่ย ญาติโยม เรื่องนี้จะว่าแต๊กำบ่แต๊กาก็ ไปถามหมู่ตี้เปิ้นลงขอน ผ่อเอาคนเดียวเน่อ อันนี้เปิ้นเล่ามาก็เล่าไปนะ ญาติโยมแปลกเหมือนกั๋น เนี่ย ญาติโยม ระยะห่างกั๋น เตื้อไปถามเป๋นข้ามจังหวัดปู้นน่ะ ข้ามอำเภอไก๋ ใผบ่ใจ้ไปบอกข้อมูลเนาะ ไปฮู้ได้จาใด อะหยังเป๋นอะหยัง แล้วก็อู้ถูกต้อง ลูกตึงสองก็เลยเจื้อ โอ้ เป๋นอย่างอั้นแต๊ อั้นเอาใหม่ เอาอันใหม่ตานหื้อแม่ ตานแล้วก็แล้วเลย บ่ปู๋จาหยังแล้ว นะ ถ้าเอาครั้งแรกนี่โดนลู่หาเมาะ อย่างนี้ เล่าหื้อฟังเน่อ ญาติโยม เอาละ ญาติโยม อันนี้ตี้ว่าตะกี้คือว่าเปิ้นลองลงขอนกระด้างนะ นี่ ลงเจ้านายกั๋น อี้นะ เอ้า มีแหมอันนึ่ง งานศพนี่จะขึ้นเต้าตังสี่ก่อว่ะ ญาติโยมตังหลาย ก็เดี๋ยวไปตอบในจั่วโมงตี้สองนะ จั่วโมงแรกนี่ผ่อเวลาแล้ว โอ้ เลขกลับกั๋น 15 นาฬิกา 51 นาที ก็เดี๋ยวพักเหียก่อนเนาะ ญาติโยมเน่อ พักเหียก่อน นะ พักเรียบร้อยแล้วก็ปิ๊กมาก็เปิดสายสักประมาณ 5 นาที 10 นาที เปลี่ยนบรรยากาศหื้อญาติโยมได้โทรศัพท์เข้ามาเนาะ แล้วก็ก้อยมาฟังกั๋นในชั่วโมงตี้สองต่อไปเน่อ ญาติโยมตังหลาย ขออนุโมทนา พักสักกำก่อน เจริญพร ศาสนาเราก่อนมาก่อนพุทธกา ต้านสาธุชนคนดีตังหลายทุกท่าน ปิ๊กมาอยู่ตวยกั๋นแถมช่วงตี้สอง ชั่วโมงสุดท้าย ขณะนี้เวลา 15 นาฬิกา 56 นาที 3 โมงกับ 56 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน เป๋นประจ๋ำทุกวันศุกร์ ตี้ได้มาปะมาปบกับญาติโยมต้านตังหลาย เอ้า ช่วงตี้สองนี้ก็จะเปิดสายหื้อญาติโยมตังหลายได้โทรศัพท์เข้ามาแลกเปลี่ยนอู้จ๋าสนทนา ฟังเนื้อหาสาระเรื่องราวตี้เล่าไปตี้อู้ไปตะกี้แล้วเป๋นจาใดพ่อง ก็กดโทรศัพท์เข้ามา หนึ่งเสียงหนึ่งสาย อยู่ตี้ไหนตังใดเนาะ แจ้งผลก๋านฮับฟังมาก็ได้ 0998366322 อ้าว โทรเข้ามาอู้จ๋าสนทนาธรรม โทรมาก็กรุณาได้หรี่วิทยุหน้อย หรี่วิทยุเรียบร้อยแล้วก็อู้กับโทรศัพท์นะ อยู่ตี้ไหนตังใด โทรศัพท์เข้ามาอู้จ๋าสนทนากั๋น 0998366322 ก็ว่าอู้คนเดียวเหีย มีคนฟังก็ มีคนฟังก็บ่ฮู้ ก็ว่านั่งอู้อยู่ต๋นเดียว อู้ไปจัดนัก อู้ไปจัดหลาย เออ คนเฒ่าหลับละเหีย คนฟังหลับละเหียก็ เออ จบข่าวไปเลยเนาะ บางทีมันสัญญาณมันจะหน่วงหน่อย สัญญาณมันหน่วงคือว่ามันจะจ๊า ถ้าเฮาไปแนฟังวิทยุนี่มันจ๊า กว่าจะโต้ตอบได้ เฮาจะต้องฟังตี้โทรศัพท์นี่ ถ้าเฮาไปรอฟังวิทยุเนี่ย โอ้ บางทีมันหน่วงไปเป๋นเกิ่งนาทีปู้น เจริญพร ครับ ไหว้สาครับ หลวงปู่ครับ อ้าว โทรจากตี้ไหน สันขี้เหล็กครับ อ๋อ ป้อวิน ครับ สันขี้เหล็ก ครับ ตางบ้านเฮาจั้งมีก่อ ตี้อู้ไปตะกี้ เออ มันก็มี มันก็มีแต่ อันแต่ เออ บางบ้านเนาะ เอาไหนแน่ฮะ พระครู ฮะ เอาอย่างไรฮะ อยู่บ้านใดก็เอาไฟบ้านนั้นนะ ฮะ อยู่บ้านใดก็เอาไฟบ้านนั้นนะกะ เออ เออ อันนี้อู้เปื้อเป๋นความฮู้บ่ได้หรอก ครับ อยู่บ้านใดก็เอาไฟบ้านนั้น เออ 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 โมทนา ครับ เจริญพร เจริญพร ติดแล้ว กราบไหว้สาครับต้านอาจ๋ารย์ อ้าว อ้อ เณรลักษณ์กะ ครับ เณรลักษณ์ ปัญโญนันท์ เฮาได้ฟัง เฮาได้ฟังเรื่องของเสี้ยงเมี่ยง เออ คำพะแยะ ตะกำป๋าคำตุ๊ แล้วก็ประเพณีต่างๆ ก็เป๋นสาระตี้ดีนะครับ วันนี้ก็ได้นำเอามาอู้มาจ๋ากั๋น ศรัทธาญาติโยมเปิ้นได้ฟัง เตื้อเปิ้นบ่ได้ฟัง เปิ้นก็จะมีโอกาสได้ฟังนะครับเนาะ เอาไปต่อยอด ครับ เมื่อคืนก็ได้เนอะ ครับผม ต่อยอดเมื่อคืนวันก๋านก็ได้ ครับ ผม กราบไหว้สานะครับ เณรลักษณ์ ปัญโญนันท์ สันเหมือง เจริญพร เจ้า ไหว้สาเจ้า จากเวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า เจ้า แม่ชีกะ เจ้า เจ้า แม่เจ้า เจ้า โอ้ ได้ความฮู้เพิ่มเติมมาหันจัดนักเจ้า เดี๋ยวว่าไปตวยตุ๊ลุงปุ้นไปกะ ไปอยู่เจ้า ปิ๊กมาแล้วกะ บ่ สิไปวันนี้ไปเจ้า โอ้ ขออภัย ลืมไป วันพูกกะ มีงานขาวดำหยาดเจ้า เปิ้นไปวันพูก กลับมา แม่น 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 โอ้ มันนึกว่าวันเสาร์ วันพูกไปอยู่เจ้า แต่จะหลายอยู่เนาะ เจ้า เจ้า เวียงป่าเป้านี่หลายกั๋นอยู่ จากสีพรนี่ได้เก้ากั๋นแล้วเจ้า โอ้ ดีแล้วกะ ดีแล้วกะ เจ้า แม่จิรพันธ์ได้กี่กั๋นบ่ฮู้นะเจ้า ดีแล้ว ไปตวยกั๋น เจ้า ม่วนอกม่วนใจ๋ เจ้า อนุโมทนา สาธุ วันพูกอาตมาบ่ได้ไป ตึงบ่ได้ไปละ สุดวิสัย แขกจะมา แล้วก็มีก๋านตวยนะ ไปเก๊าจอม 0998366322 อ้าว มีก็เข้ามาฮับห้าสาย ห้าสายก็ปอละเนาะ ว่าเดี๋ยวนี้ 4 โมงกับ 1 นาที ก็เดี๋ยวเฮาจะได้ฟังสาระธรรมะ ฟังสาระต่างๆ อย่างเต็มตี้เนาะ เอามีเข้ามาแถม 0998366322 สถานีตังบุญญาวาสปู้น เปิ้นเป๋นหยัง เป๋นเพลงไปกั๋นตะกี้เนี่ย ตะกี้อาตมาเช็คกำนะ เดี๋ยวก่อนเน่อ แจ้งเจ้าหน้าตี้เปิ้นก่อน สถานีตี้บุญญาวาส ตี้อันคลื่น 106.5 หั้นนะ เดี๋ยวเช็คดู เป๋นเพลงก็ว่าเป๋นอัตตุ อ๋อ เป๋นเพลงอยู่ เป๋นคั่นชั่วโมง เป๋นสปอตคั่นชั่วโมงเปิ้น ก็เดี๋ยวรอฟังสัก 4 โมงป๋ายผ่อก่อน ญาติโยมจะโทรมาก็สนทนาอู้จ๋า แจ้งผลก๋านฮับฟังได้นะ 0998366322 ถ้าเฮาเข้าใจ๋โทรมาก็บ่มีปัญหา อาตมาว่าเมื่อเจ๊านี่คนฟังหลาย เจ๊ามืดนะ เพราะว่าเปิ้นบ่ได้ไปก๋านไปงานอะหยังเนาะ เมื่อเจ๊าอะ ตี 3 ตี 4 ตี 5 เนี่ย เมื่อแลงนี่คนก็เปิ้นมีก๋าน เจริญพร ไหว้สาเจ้าพระครู โทรจากตี้ไหน บ้านเรือนป่าซางเจ้า อ๋อ บ้านเรือน ฟัง เจ้า ชัดดีกา เจ้า ชัดเจน ฟัง เจ้า คลื่นของป้อดมนี่ก้าเนี่ย ฮะ ฟังของป้อดม 89.5 ห้วยตองสักเจ้า อ๋อ ห้วยตองสักกา เจ้า ดีละกา ยินดีนักๆ เน่อ เจ้า ไหว้สาเจ้า ขอบคุณบ้านเรือน เจริญพร เจริญพร ไหว้สาครับ โอ้ ป้อหนานกา ครับ โอ้ ฟังอยู่เน่อ ป้อหนานจันทร์ บ้านน้ำต้น น้ำต้น แม่วาง